이 콘텐츠는 온에어 스튜디오에서 만들어졌습니다. 문일점 자연 발화와 착화원 발화 차이점. 답. 1. 발화의 정의. 가연물이 공기 중에서 정화원 없이 스스로 연소할 수 있는 최저 온도. 2점 자연 발화. 1. 불완전 연소. 2. 내부 열 축적 등 발화. 3점 인하. 1. 완전 연소. 2. 저병 부분 발화 온도 이상 시 즉시 발화. 4점 자연 발화와 인화에 의한 발화 차이점. 정화원은 자연 발화의 경우 정화원 없이 발화. 인화는 정화원에 의한 발화. 개의 구분. 자연 발화는 밀폐계. 인화는 개방계. 개의 온도 분포. 자연 발화는 개 중심 최고온. 인화는 정화원 접촉부 최고온. 발화를 위한 주변 온도. 자연 발화는 밀폐계로 낮음. 인화는 개방계로 높음. 발화 대책. 자연 발화는 열 축적 방지. 인화는 정화원 관리.